절대 방심하지 말 것. 과연 뭘 방심하지 말라는 걸까요? 애교를 부리고 있는 암컷 땡땡이? 그런 암컷이 귀여운지 수컷 땡땡이는 아주 행복해하는데요. 행복해 보이는 땡땡이 커플입니다. 그런데 갑자기 수컷 앞에 있던 먹이를 뺏어 먹는 암컷 땡땡이. 먹이를 빼앗긴 수컷은 소심한 대응을 합니다. 이래서 방심하지 말라고 했군요. 그렇지만 할 수 있는 게 없습니다. 결국 주인에게 눈빛을 보내는 수컷 땡땡이. 먹이를 뺏긴 수컷은 절규를 합니다. 귀여운 고양이도 하품을 하는 척 먹이를 노리네요. 하지만 집사 앞에선 어림도 없죠.